Hi students, now next topic of second unit is garden operations. So there are several components are there to operate the garden and to care the garden. Here the basic components are garden operations are soil laying, manuring and watering. So now watering or irrigation. So irrigation is an artificial application of water to the soil. It is usually used to assist in growing crops in dry areas. In contrast, agriculture that relies only on rainfall is referred to as rain-fed farming. The above types are described as surface and flood irrigation methods. The term micro irrigation describes a family of irrigation system that apply water through small devices. These devices deliver water very near to the plant or to the plant root zone through a network of valves, pipes, tubing and emitters. Growers, producers and landscapers adopt micro irrigation systems to suit their needs for water application. In irrigated agriculture, micro irrigation is used extensively for row crops, orchards, gardens, greenhouses and nurseries. In urban landscapes, micro irrigation is widely used with ornamental planting. Micro irrigation systems. Micro irrigation refers to low pressure irrigation system that spray mist, sprinkler or drip. The water discharge patterns differ because emission devices are designed for specific applications. Emission devices deliver water in three different modes. One is drip irrigation system, two bubbler irrigation system, and three micro sprinkler irrigation. First one is drip irrigation. So here I hope you visible its picture to you. So what is mean by drip irrigation here? So in a drip mode of water is applied as a droplet or trickle. As a droplet or trickle. So just look here. Here the water falls as a droplet. So that's why the water supplying to plant, this process are called as drip irrigation. Sometimes it is called as trickle irrigation, works by applying of water slowly directly to the soil, and it has become more common with the introduction of plastics. Plastic tubing is expensive, flexible means of delivering water to the root zone of plant and widely used in greenhouses, farms, home gardens and for agriculture. The drip mode is divided into line source and point source type based on the mode of placement of emitters in the distribution of line. Here, line source. And point source. Based on the mode of placement of emitters in the distribution of line. So line source, the emitters are placed internally in equally spaced holes
or slits along the line. Just you have to look here. So these emitters provide continuous wetting and are suitable for closely spaced crops. And in this type, thin-walled drip lines or thick-walled hole may be used. Thick-walled drip hose is typically laid on the ground, whereas drip line are either buried or laid on the surface. And then point source. Emitters are typically installed on the outside of the distribution line. And the point source wetting pattern is suitable for widely placed plants, particularly orchards. Point source emitters dissipate water pressure through a narrow long path or small orifice before discharging into the air. Flow rates range maybe 0.5 to 2 GPH ground per hour. And the high efficiency of drip irrigation results from two primary factors. The first one is the water soaks into the soil before it can evaporate or run off. The second is that the water is only applied where it is needed rather than sprayed everywhere. It is considered as more efficient system compared to the other micro irrigation system. So what are the benefits of drip irrigation? So here a few important benefits are there. So evaporation losses are very low and foliar diseases and weeds are reduced, suitable to wide variety of soil conditions. Delivers precise amount of water required by individual plants. So, ikkada manam gamaninchinatayite micro irrigation system. So, deenni emanu pilustam ante watering order irrigation pilustamu. ఇప్పుడు ఏంటి ఇక్కడ వాటరింగ్ ఇరిగేషన్ అంటే అన్నట్టయితే, సో జనరల్గా మనం ఎక్కడైతే నర్సరీ కానీ లేదంటే క్రాప్స్ కానీ డెవలప్ చేస్తుంటాం కదా, సో అలాంటి క్రాప్స్లో వాటర్ని అందించడాన్ని, నీటిని అందించడాన్ని ఇరిగేషన్ లేదా వాటరింగ్ అంటాము లేదా నీటి పారుదల అంటాము. ముఖ్యంగా ఈ వాటర్ రిక్వైర్డ్ అయ్యే ప్రదేశాల్లో మెయిన్గా ఇరిగేషన్ అనేది హెల్ప్ఫుల్ గా ఉంటుంది. ఎక్కువగా ఈవెన్ క్రాప్స్ కానీ రెయిన్ఫెడ్ ఏరియాస్ లో కానీ అట్లాగే అగ్రికల్చర్ ఫీల్డ్ లో కానీ ఎక్కువగా చేస్తూ ఉంటారు కదా క్రాప్ డెవలప్మెంట్. సో అలాంటి సర్ఫేస్ కట్ ఇరిగేషన్ రకాలుగా పేర్కొంటూ ఉంటారు వీటిని. సో వీటి యొక్క సర్ఫేస్ అనేది ఎలా ఉంటుందంటే మన యొక్క నీడ్స్ ని బట్టి అవైలబిలిటీని బట్టి ఉంటుంది. సో దీన్ని ఇలాంటి దాన్ని అంటామంటే లోకలైజ్డ్ ఇరిగేషన్ అని కూడా అంటాము. సో ఇలాంటి దాంట్లో ఇలా లోకలైజ్డ్ ఇరిగేషన్స్ లో సో చాలా ట్రాన్స్పోర్ట్ సిస్టమ్స్ ఉన్నాయి. సో దీన్ని కొంచెం డిఫరెంట్ గా ఉండే అంశాలు తీసుకున్నట్టయితే ఇది చాలా సూక్ష్మ పరిమాణంలో వాటర్ని అందించేటటువంటి అంశం అన్నమాట ఎక్కువగా ఆర్నమెంటల్ ప్లాంట్స్ కి. సో ఇలాంటి వాటిల్లో మెయిన్ గా ఎలా అంటే నీరు అందించేది అనేది నీరు బిందువులుగా కానీ తుంపర్లుగా కానీ బొట్లు బొట్లుగా కానీ చిన్న కాలువలుగా కానీ చిమ్మటం వల్ల కానీ పంపిస్తూ ఉంటారు. సో ఇలా నీటిని విడుదల పద్ధతుల్లో వీటిని ఎమిషన్స్ లేదా ఈ విడుదల పద్ధతి అంటాము. ఈ ఎమిషన్స్ అనేటివి త్రీ టైప్స్ గా చెప్పుకోవచ్చు అనమాట ఎమిషన్ డివైజర్స్ లో. ముందు వీటిని ప్లాస్టిక్స్ తో ప్రిపేర్ చేసేవాళ్ళు. సో దాన్ని బట్టి ఇక్కడ త్రీ వేస్ డ్రిప్ ఇరిగేషన్ సిస్టమ్, డ్రిప్పింగ్ పద్ధతి, బబ్లర్ పద్ధతి, మైక్రో స్ప్రింక్లర్ పద్ధతి అనమాట. సో ఫస్ట్ ఇక్కడ డ్రిప్ ఇరిగేషన్ పద్ధతి గమనించినట్టయితే డ్రిప్ ఇరిగేషన్ లో డ్రిప్ పద్ధతిలో నీరు అనేది డ్రాప్లెట్స్ రూపంలో బిందువుల రూపంలో పడుతుంటుంది. సో దీన్ని ట్రికిల్ ఇరిగేషన్ అని కూడా అంటారు.
వాటర్ అనేది స్లోగా సప్లై అవుతూ ఉంటుంది. సో ఇక్కడ ఎక్కువగా ప్లాస్టిక్స్ వినియోగించే ఎక్కువ యూజ్ చేస్తున్నారు కాబట్టి డ్రిప్ ఇరిగేషన్ అనేది బాగా అందుబాటులోకి వచ్చింది. ఎక్కువగా ప్లాస్టిక్ బ్యాగ్స్, ప్లాస్టిక్ పైప్స్ ఎక్కువగా చీప్గా దొరుకుతాయి కాబట్టి ఎక్కువ స్పేస్ ఆక్రమించవు కాబట్టి అనమాట బాగా సౌకర్యవంతంగా ఉంటాయని. సో అలాంటి వాటికి అక్కడ ఎన్విరాన్మెంట్కి అనుకూలంగా సులభతరంగా ఉంటుంది. ఎక్కువగా ఇప్పుడు రవేడేస్లో, గ్రీన్ హౌసెస్లో, అగ్రికల్చర్ ల్యాండ్స్లో, హోమ్ గార్డెన్స్లో ఈ డ్రిప్ ఇరిగేషన్ పద్ధతినే నీటి సరఫరాలు ఉపయోగిస్తున్నారు. దీన్నే తెలుగులో బిందు సేద్యం అని కూడా అంటారు. సో ఇలాంటి నీరు సప్లయింగ్లో డ్రిప్ ఇరిగేషన్ అనేది ఎక్కువ అవైలబుల్లో ఉండేటువంటి సోర్స్ అన్నమాట. దీంట్లో వాటర్ అనేది నీట్గా సాయిల్లోకి చేరుతూ ఉంటుంది. సో దీని ద్వారా ఎవాపరేషన్ అనేది తగ్గుతుంది అన్నమాట, బాష్పోత్సేకం అనేది తగ్గుతుంది. ఎక్కువ వాటర్ పక్కకంతా వెళ్ళిపోయి వేరే ప్లాంట్స్కి గెట్ చేసుకునేంత సోర్స్ అనేది ఉండదు. ఆ ప్లాంట్ ఎంత స్పేస్ అయితే ఆక్యుపై చేయబడి ఉంటుందో అంత సాయిల్ అది వెట్టవడానికి అవకాశం ఉంటుంది. ఇతర వీడ్ ప్లాంట్స్ పెరిగే అవకాశం అనేది ఉండదన్నమాట. కాబట్టి ఇది 100% మొక్కలకు ఉపయోగపడే విధంగానే చెప్పుకోవచ్చు అనమాట. ఏ అదర్ డిసీజెస్ అనేటివి ఇన్ఫెక్ట్ కాకుండా ఉంటాయి. ఇంకా కొన్ని వెరైటీ ప్లాంట్స్ని పెంచే అవకాశం అనేది ఉంటుందన్నమాట. ఈవెన్ ప్రతి ప్లాంట్ని దాని యొక్క నిర్దిష్టమైన ప్రదేశంలో నాటడానికి అవకాశం ఉంటుంది. అట్లాగే దీన్ని ఎన్ని రకాలుగా పేర్కొంటారంటే లైన్ సోర్స్, పాయింట్ సోర్స్ అని చెప్పుకున్నాము. సో లైన్ సోర్స్ అనేటివి ఈ వాటర్ పంపిణీ చేసేటువంటి పైప్స్లో సో ఈక్వల్ సైజెస్ హోల్స్ కానీ ఈక్వల్ రేషియోలో ఉంచబడతాయన్నమాట. సో దగ్గర దగ్గరగా నాటిన పంట రకాలకి ఇవి బాగా అనుకూలంగా ఉంటుంది. అట్లాగే పాయింట్ సోర్స్ తీసుకున్నప్పుడు సో ఆ పంపిణీ గొట్టానికి వెలుపలగా ఉంటాయన్నమాట వాటర్ పంపింగ్ అనేది. సో ఆ పంపింగ్ అనేది ఎక్కువగా ఫ్రూటింగ్ ప్లాంట్స్కి ఎక్కువగా అనుకూలంగా ఉంటుంది. ఆ తర్వాత తీసుకున్నట్టయితే బబ్లర్ ఇరిగేషన్. ఇట్ ఈస్ రిలేటివ్లీ ఏ న్యూ సిస్టమ్. బబ్లర్స్ టిపికలీ అప్లై వాటర్ ఆన్ ఏ పర్ ప్లాంట్ బేసిస్. బబ్లర్స్ ఆర్ వెరీ సిమిలర్ టు ది పాయింట్ సోర్స్ ఎక్స్టర్నల్ ఎమిటర్స్ ఇన్ షేప్ బట్ డిఫర్ ఇన్ పర్ఫార్మెన్స్. వాటర్ ఫ్రమ్ ద బబ్లర్ హెడ్ ఎయిదర్ రన్స్ డౌన్ యాజ్ ఏ స్ట్రీమ్ ఆర్ ఫౌంటైన్ ఫ్రమ్ ద ఎమిషన్ డివైస్ ఆర్ స్ప్రెడ్స్ ఇన్ ఆన్ అంబ్రెల్లా ప్యాటర్న్. ద బబ్లర్ ఎమిషన్ డివైజెస్ ఆర్ ఎక్విప్డ్ విత్ సింగిల్ ఆర్ మల్టిపుల్ పోర్ట్ అవుట్లెట్స్. మోస్ట్ బబ్లర్ హెడ్స్ ఆర్ యూజ్డ్ ఇన్ ట్రీ వెల్స్, ఇన్ ప్లాంటర్ బాక్సెస్ ఆర్ స్పెషలైజ్డ్ హ్యాండ్ ల్యాండ్స్కేప్ అప్లికేషన్స్ వేర్ డీప్ వాటరింగ్ ఈస్ ప్రిఫర్డ్. ద టిపికల్ ఫ్లో రేట్ ఫ్రమ్ బబ్లర్ ఎమిటర్ ఈస్ నియర్లీ 2 to 20 గ్రౌండ్ పర్ అవర్. సో నెక్స్ట్ బబ్లర్ ఇరిగేషన్ అనేది ముఖ్యంగా ప్లాంట్ యూజ్ చేసేటటువంటి ఒకే ప్లాంట్ సింగిల్ ప్లాంట్కి పెద్ద పెద్ద ట్రీస్కి ఉపయోగపడేటటువంటి ఇరిగేషన్ సిస్టమ్ అన్నమాట. సో దీంట్లో ఏంటంటే పాయింట్ పోర్స్లో బయట వైపుకి నీరు అనేది ఇలా చెమ్ముతూ ఉంటుంది. ఇక్కడ చూడండి, అబ్జర్వ్ చేయండి. సో జస్ట్ నేను కలెక్ట్ చేసినటువంటి పిక్చర్స్ ఇలా ఉన్నాయి. సో మీరు కూడా కలెక్ట్ చేసి వాటిని సెండ్ చేయండి. సో కాకపోతే మీ వాటర్ అనేది పంపిణీ చేయటంలో అనే ఆ అరేంజ్మెంట్ కూడా వేరియేషన్ చూపిస్తూ ఉంటుంది అన్నమాట. సో ఇది ఎలా అంటే వాటర్ అనేది బయటకు రిలీజ్ అయ్యే దాంట్లో ఒక ఫ్లో అనేది ఎలా ఉంటుందంటే చుట్టూ ఇలా విస్తరించినట్టుగా ఉంటుంది అన్నమాట. వీటికి ఎక్కువ రంధ్రాలు అనేటివి ఉండొచ్చు, లేదంటే ఇలాంటి ఫ్లో అయినా ఉండొచ్చు. ఎక్కువగా ఏంటంటే ల్యాండ్స్కేప్ మీద ఉపయోగించడానికి యూజ్ చేస్తారు. దాదాపు
రెండు నుంచి 20 గాలన్ల నీటిని విడుదల చేసే ప్రవాహ వేగాలను కలిగి ఉంటాయన్నమాట ఇలాంటి బబ్లర్ ఇరిగేషన్స్. సో తర్వాత ఏంటంటే మైక్రో స్ప్రింక్లర్ మెథడ్. సో వీటిలాగే డ్రిప్ ఇరిగేషన్ అండ్ బబ్లర్ ఇరిగేషన్ లాగానే మైక్రో స్ప్రింక్లర్ ఇరిగేషన్ అనేది ఎమిటర్స్ కామన్లీ నోన్ ఆస్ స్ప్రింక్లర్ ఆర్ స్ప్రే హెడ్స్ ఆర్ గన్స్. సో ఎలా ఉంటుందంటే స్ప్రింక్లర్ ఆర్ స్ప్రే హెడ్స్ ఇలాగా ఆర్ గన్స్ లాగా ఉంటాయన్నమాట. దీస్ ఎమిటర్స్ ఆపరేట్ బై థ్రోయింగ్ వాటర్ త్రూ ద ఎయిర్ యూజువలీ ప్రీ డిటర్మైన్డ్ ప్యాటర్న్స్ బేస్డ్ ఆన్ త్రూ ప్యాటర్న్. మైక్రో స్ప్రింక్లర్స్ ఆర్ ఐడెంటిఫైడ్ యాజ్ మినీ స్ప్రేస్ అండ్ మైక్రో స్పేస్ జెట్స్ ఆర్ స్పిన్నర్స్. సో సెవరల్ టైప్స్ ఉన్నాయి ఇక్కడ, మినీ స్ప్రేస్, మైక్రో స్ప్రేస్, జెట్స్, అండ్ స్పిన్నర్స్. The sprinkler's head are either mounted on a support or connected to the supply pipe. So just you have to imagine like that. So micro sprinklers are desirable because large areas can be covered with few sprinkler heads. High pressure sprinklers that rotate are called rotators. Here, rotors can be designed to rotate in a full or partial circle. Guns are similar to rotors except that they operate generally at very high pressures. And micro sprays typically creates a larger wetted area than drip irrigation, making it well suited for irrigation. Ground covers, large flower beds and sandy soils. And micro spray is delivered through micro tubing to a series of nozzles attached to risers. These risers may be fixed or designed to pop up. And micro sprays put out a higher volume of water than drip types. Micro spray irrigation may show certain disadvantages compared to drip type. The common side effects of micro spray type are evaporation losses are common, windy conditions disrupt and the spray patterns, increase in the number of weeds on account of larger wetted areas provided by micro spraying, and the general working model of typical micro irrigation system, water is distributed using an extensive hydraulic pipe network that conveys water from its source to the plant. In general, the emitters are placed long laterals which are final water delivery lines designed uniform water distribution. The lateral line is generally constructed by polyvinyl chloride or polyethylene hose. And the component of micro irrigation system are pump or pressurized water source, water filter, filtration system, sand separator like hydrocyclone, screen filter, media filters. Fertigation systems and chemigation equipment, backwash controller, main line, hand operated electronic, hydraulic control valves and safety valves, smaller diameter poly tube, poly fittings and accessories, emitting devices at plants, and then advantages of
micro irrigation are. Application of micro irrigation system provides many advantages like water savings. So here water savings, loss of water due to evaporation, percolation and runoff etc. can be minimized by micro irrigation system. These systems use simple water supply sources with limited flow rates. So generally water loss is at minimum levels. And then energy savings. Energy savings. These systems are usually operated at low pressure. So for micro irrigation system, a smaller power unit is enough compared to other irrigation systems. And reduction of weeds and diseases. Reduction of weeds and diseases. Weed growth is inhibited and disease incidences are reduced on account of limited wetted area provided by micro irrigation spray procedures. And improvement of production. So it is possible to improve production in hilly regions through micro propagation. The field need not to be leveled. So applications of micro irrigation in specific areas are useful for proper and efficient water management and supply, and employed effectively in home gardens. Home gardens, large nurseries. Greenhouses, landscapes, etc. So limitations. These systems through advantages in many ways include certain problems as well. It is normally have greater maintenance requirements. Animal, rodents and insects may cause damage to some components of the systems. The initial investment cost is generally high and mainly suitable or ideal for large sized orchards, vineyards, greenhouses and nurseries. Improper installations may result in waste of time, water and harvest. Drip cannot activate herbicides and are trap dressed fertilizers which need sprinkler irrigation to their activation. So most crop systems are designed for high efficiency, giving little importance to leaching, and it leads to salt accumulation in the root zone and results in salinity. And this happens when salts are applied with the irrigation water. So micro irrigation, micro sprinkler irrigation method lo use chetavanti neeti vidudala upakaranalu veetine sprinklers ani spray heads ani sadharanamga pilustaru. So veetine ela ante throwing water anamata. Ela throwing water veti dwara ante ilaga different instruments use chestaru, mini sprayers, jets, micro sprayers, spinners. Ee sprinklers heads ni itla main pipe ki construct chesi vatni basement ga water ni supply chestaru anamata.
దీని యొక్క వేగం అనేది దాదాపు 3 నుంచి 30 గాలన్ల వరకు ఉంటుంది. సో ఎక్కువగా వీటిని ప్రోత్సహిస్తూ ఉంటారు. దీన్ని తుంపర సేద్యం అని కూడా అంటాము. ఇవి ఎలా ఉంటాయంటే ఇవి రొటేట్ అవుతూ ఉంటాయి. వీటి ఏమంటాం, రోటర్స్ అంటామన్నమాట. ఇవి రొటేట్ అవుతూ గన్ లాగా ఉంటాయన్నమాట వాటి కింది భాగాలు. అప్పుడు వాటి అనేది ధారాపాలంగా కింద పడతా ఉంటుంది. సో ఇలాగా కదిలే స్ప్రింక్లర్ లాగా అమర్చడాన్ని ఏమంటామంటే ట్రావెలింగ్ స్ప్రింక్లర్స్ అని కూడా అంటారు. ముఖ్యంగా చిన్న చిన్న పార్క్స్ లోను, అగ్రికల్చర్ ల్యాండ్ లోను, ఇంకా ఫీల్డ్ ప్లేయింగ్ ప్లేసెస్ ఉంటాయి కదా, అలాంటి వాటిల్లో వీటిని యూజ్ చేస్తూ అంటారు. ఇవి ముఖ్యంగా ఏంటంటే సర్ఫేసెస్ కి పాయింటర్ కి మధ్యస్థంగా ఉంటాయి. వీటి వాటర్ పంపింగ్ పైప్స్ లో చివరిన నాజిల్స్ కలపబడతాయి అన్నమాట. అవి ఒక గొట్టాలాగా బిగించబడి ఉంటాయి. వీటి ద్వారా వాటర్ అనేది రిలీజ్ అవుతా ఉంటుంది. సో దీని వల్ల ఏమైతుందంటే ఎక్కువ ట్రాన్స్పిరేషన్ లెవెల్స్ తగ్గించవచ్చు, అధిక గాలుల్ని తీవ్ర గాలులు వీటిని విచ్ఛిన్నం చేసే అవకాశాలు నేటి ఎక్కువ ఉంటాయి. సో ఇలాంటి ఇక్కడ ఎక్కువ వాటర్ అనేది స్ప్రెడ్ అవుతుంటుంది కాబట్టి ట్రాన్స్పిరేషన్ లెవెల్ని పెరుగుతుంది అన్నమాట ఎక్కువగా. సో ఇది ఇలాంటిది వాడడం వల్ల కలుపు మొక్కలు కూడా ఎక్కువ వీడ్ సైజ్ కూడా పెరిగే అవకాశాలు అనేటివి ఎక్కువ ఉంటాయి. సో వీటి యొక్క అడ్వాంటేజ్, వీటికి సపరేట్ గా సప్లై చేసినప్పుడు వీటికి ఒక టైమర్ కూడా ఉంటుంది అన్నమాట. ఇంత టైం వరకు సెండ్ చేయాలనే ఒక టైమర్. సో వీటి వల్ల కలిగేటటువంటి ప్రయోజనాలు ఏంటి? సో ఇలాంటి మైక్రో ఇరిగేషన్ మెథడ్ ని ఫాలో అవడం వల్ల నీటి సప్లైయింగ్ లో మంచి లాభాలనే పొందొచ్చు. ఏంటంటే వాటర్ ని లేదంటే కరెంట్ ని ఆదా చేసుకోవచ్చు. చిన్న చిన్న పంట మొక్కలే కాబట్టి ఎరువులు కూడా సప్లై చేయొచ్చు. ఈ పైపుల ద్వారానే ఆటోమేటిక్ గా వచ్చేస్తాయి కాబట్టి. సో నీటిని ఆదా చేయొచ్చు. సో నీరు అనేది ఎక్కువగా సాయిల్ లో ఇంకకపోవడం వల్ల అవసరమైన మేరకు మాత్రమే మొక్కలు వినియోగించుకునేంత సర్ఫేస్ కి మాత్రమే ఇవి వాటర్ సప్లైయింగ్ జరుగుతూ ఉంటుంది. ఇక్కడ చిన్న చిన్న బావుల నుంచి ఇలాగా అట్లాగే ఇది కరెంట్ కూడా ఆదా అవుతుంది అన్నమాట. ఇంకా డిఫరెంట్ డిసీజెస్ ని మనము కంట్రోల్ చేయడానికి అవకాశం అనేది ఉంటుంది ఈ ఇలాంటి వాటర్ సిస్టమ్ వల్ల. ఇంకా ఈల్డింగ్ కూడా పెంచవచ్చు అన్నమాట. సో ఈ వీటికి ఏ పాత్రలలో అంటే ఎలాంటి సర్ఫేసెస్ లో గ్రో చేయించేటటువంటి ప్లాంట్స్ వీటిని యూజ్ చేస్తారంటే హోమ్ గార్డెన్స్ లోను, గ్రీన్ హౌసెస్ లోను, ఇంకా గ్లాస్ హౌసెస్, పెద్ద పెద్ద నర్సరీస్ లో, ల్యాండ్స్కేప్స్ లో ఎక్కువ ఈ మెథడ్ ఫాలో అవుతుంటారు అన్నమాట. సో దీంట్లో ఉండేటువంటి డిసడ్వాంటేజెస్ ఏంటి అని తీసుకున్నట్టయితే ఈ మైక్రో ఇరిగేషన్ సిస్టమ్ వల్ల మనకు ఎక్కువ అడ్వాంటేజెస్ ఉన్నాయనేది ఎలా వాస్తవమో అట్లాగే డిసడ్వాంటేజెస్ కూడా ఉన్నాయన్నమాట. ఎందుకంటే సో ఇంత వ్యాగ్ గా వైడ్ గా ప్లాంట్ ని టచ్ చేయడానికి డెవలప్ చేయడానికి ఎక్కువ ఖర్చుతో కూడుకున్నటువంటి అంశం అన్నమాట. ఈవెన్ వీటిని ఎక్కువగా ఈ ఎలుకలు కానీ గ్రేజింగ్ అనిమల్స్ ఉంటాయి కదా, ఈవెన్ ఇన్సెక్ట్స్ కానీ ఏం చేస్తుంటాయి అంటే స్పాయిల్ చేసేస్తుంటాయి. దానివల్ల కూడా నష్టమే అనమాట. ఎక్కువ ఇన్వెస్ట్ చేయాలి. సో స్టార్టింగ్ లో ఎక్కువ ఇన్వెస్ట్ చేసినటువంటి పరిస్థితి వస్తుంది. సో ఇవి చిన్న చిన్న మొక్కలకి ఎక్కువ యూస్ఫుల్ గా ఉంటుంది. కొన్ని గ్రీన్ హౌస్ ప్లాంట్స్ అయినటువంటి ద్రాక్ష కానీ ఇంకొన్ని ఫ్లవరింగ్ ప్లాంట్స్ కూడా ఇది యూస్ఫుల్ గా ఉంటుంది అన్నమాట మైక్రో స్ప్రింక్లర్ మెథడ్. ఇది వన్ టైప్ ఆఫ్ అని తీసుకున్నట్టయితే ఇంకొకటి ఏంటంటే ఇలా వాటరింగ్ సప్లై అనేది దేని బేస్ చేసుకుని ఉంటుంది అంటే సీజన్ బేస్ చేసుకొని ఉంటుంది, మనం పెంచేటటువంటి మొక్కల్ని బేస్ చేసుకుని ఉంటుంది అన్నమాట. సో అలాంటప్పుడు వాటర్ అనేది చాలా స్లోగా పోయడం కానీ ఉండాలి. ఎక్కువగా వాటర్ ద్వారా ఫ్లోయింగ్ ఫ్లడ్ ఎక్కువ ఉంది అనుకోండి, అప్పుడు
సాయిల్ అనేది డ్యామేజ్ అయ్యి ప్లాంట్ అనేది రూటెడ్ గా బయటకు వచ్చేస్తుంది. సో కాబట్టి ఎంత వాటర్ ని సప్లై ఉంది దాన్ని బట్టి దాన్ని మనం సాయిల్ ని చేత్తో పట్టుకొని చూస్తే ఎంతవరకు వాటర్ హోల్డింగ్ కెపబిలిటీ ఉందో దాన్ని బట్టి వాటర్ సప్లై అనేది చేయాలన్నమాట. సో దీంట్లో కొన్ని ప్రిన్సిపల్స్ ని పాటించాలి, కొన్ని డిసడ్వాంటేజెస్ కూడా ఉన్నాయన్నమాట. సో ఏంటంటే మనకు వాటర్లో వాటర్ సప్లై చేసేటప్పుడు బేసిన్స్ కానీ స్ప్రింక్లర్స్ కానీ డ్రిప్ ఇరిగేషన్ ద్వారా చెప్పుకుంటామని చెప్పుకున్నాం కదా, కొన్ని ఫ్లవరింగ్ ప్లాంట్స్ కానీ లేదా వెజిటబుల్ ప్లాంట్స్ కానీ ఎలా ఉంటాయంటే ఫ్లడ్డింగ్ కాలవల్లాగా పంపించాలి. సో కొన్నింటికి బేసిన్ సిస్టమ్ సరిపోతుంది, ఇంకొన్నింటికి స్ప్రింక్లర్ సిస్టమ్ ఉపయోగపడుతుంది అన్నమాట. సో అలాంటి వాటరింగ్ అనేది తక్కువ ఇవ్వడం అనేది ఉండకూడదు, సరైనటువంటి మోతాదులో సరైన సమయంలో సరైన ప్రదేశంలో అది ఆటోమేటిక్ గా కానీ మాన్యువల్ సిస్టమ్ కానీ ఎంచుకోవడం మంచిది అన్నమాట. టైమర్ ని కంప్లీట్ యాడ్ చేసి ముఖ్యంగా ఇక్కడ లాన్ లో మనం కానీ సప్లై చేసామనుకోండి అది స్ప్రింక్లర్ మెథడ్ లో, సో ఎంత సర్ఫేస్ కి అది వాటర్ ని సప్లై అవుతా దాన్ని బట్టి మనం టైమర్ ని అడ్జస్ట్ చేసుకోవచ్చు. ఇన్ కేస్ లాన్ లో ఎక్కువ డ్రైగా కానీ లేదంటే వీడ్స్ ఇది విండ్స్ ఎక్కువ ఉన్నాయనుకోండి దానివల్ల ఎప్పటికప్పుడు తేమ అనేది ఆరిపోతూ ఉంటుంది, కాబట్టి 3-4 రోజులకు ఒకసారి దాన్ని వాటికి వాటర్ ని సప్లై చేయాలి. ఈవెన్ సమ్మర్ సీజన్ లో అనుకోండి, సో రోజు 2-3 సార్లు కానీ లేదంటే రోజు కానీ సప్లై చేయాలన్నమాట. ముఖ్యంగా అది డ్రై కాకుండా చూసుకోవాలి. ఈవెన్ కార్నర్స్ లో ఎక్కువగా వాటర్ అనేది సప్లై అనేది అవసరం అవుతుంది, సో ఆ కార్నర్ కూడా అబ్జర్వ్ చేస్తూ ఉండాలి. ఇంకొకటి ఏంటంటే ఇంకొంచెం లాన్స్ లలో కొన్ని తేమ ఎక్కువగా ఉండే మామూలుగా ఉంటే 14 డేస్ కి ఒకసారి వేళ్ళని తడుపుతూ ఉండాలన్నమాట. ఇలా క్రమంగా వాటర్ని ఇవ్వడం వల్ల ఏమవుతుందంటే రూట్స్ అనేవి ఎక్కువగా పెరుగుతాయి, సో అవి ఏమవుతాయంటే ఇలాంటి శుష్క ప్రాంతాలను తట్టుకోగలుగుతాయి. ఇన్ కేస్ తక్కువ నీరు అందించాం అనుకోండి, నీరు అనేది ఉపరితలం వల్ల ఎపికల్ పార్ట్ లోనే ఉండడం వల్ల ఏమవుతుందంటే నీరు లోపలికి పెరగకపోవడము, ఇంకకపోవడం, ప్లాంట్స్ యూటిలైజ్ చేసుకోకపోవడం వల్ల ఏమవుతుందంటే ప్లాంట్ సఫిషియెంట్ గా గ్రో అవ్వలేదు. సో కాబట్టి ఇక్కడ ఎక్కువ ఏ టైంలో నీరుని సప్లై చేయాలంటే సో మార్నింగ్ టైంలోనే నీరు అనేది సప్లై చేయాలి లేదా ఈవినింగ్ టైంలో సప్లై చేయాలి. సో ఆ విధంగా కానీ సప్లై చేస్తే ఏంటి వాటర్ని సఫిషియెంట్గా అందడానికి అవకాశం ఉంటుందన్నమాట. సో ఇలాంటి నీరు పారుదల సంబంధించినట్టు కొన్ని నియమాలు ఉన్నాయని చెప్పుకున్నాము. సో ఆ నియమాల ప్రకారము నీరు అనేది మొక్కల ద్వారా ఎలా గ్రహించబడుతుందో మనము 4th సెమ్ లో నేర్చుకున్నాము, ఈ యాక్టివ్ అండ్ పాసివ్ అబ్జార్ప్షన్ ద్వారా. సో అది ఒకసారి గుర్తు చేసుకుందాము మళ్ళీ. సో నీటి వ్యవస్థలో పంపిణీ చేయట్లో అనుసరించాల్సినటువంటి నియమాలు కొన్ని పద్ధతులు